做bumbu，做bumbu，7K，7K，切啊，樣个啦。你看𠊎做个，𠊎切烤啊，老師啊，烤啊，難難个啊。啊，𠊎試下不用手你嘛，都幾擔大啊。Tapi比啊，又不用手又過感个，哎喲。咁你又看那個穿來等遠，慢慢等遠呀。該又講了，愛做个，愛做个，又講先生咯，當然騙佢兜人个鐳啊。哼，總把个新鮮个傳說啊，你餓死分你啊！切，分你个樣个，老个鬼樣个，白白講壞人个分你。𠊎記得分𠊎爺哀啊，這个老公啊，無曉啊。啊，故所以啊，這做人啊，這莫真講落到牙講出啊。啊，從个切切點點子，哇，幾鐳分你啊！也無知𠊎就一百个咩，你識到个你無啊？搞騙人个基本个，你係電子無上个，你真真也扮也咩咧，囊裝啊，同人咧逼囊笑啊，裝到咧，那逼逼个用个嘢啊，逼个曳曳樹个去，逼个壁用鹽沙。恁多个啦，用電子電子个啦，佢無看人个無分啊，咧分來人个錢，像啊啦。Sumbang了，大大團啦，吂知佢屋下咧，佢無分辦得啊，別得無電子啊，真講我都牙講出來，人屋下無推你都無救啊，彼儕無推你還吹過，不然電子个幾歲人呢？故所以𠊎在屌你了啊，牙人，人屋下啊，人爸人姆你分佢啊呀，人姊妹都過翹个你分佢啊呀。啊，仰天了，都還講你有做啊？自家kenyang啦，師傅。Omong sendiri. Omong sendiri kan你在時啊，你出來也無人聽啊。恁大力，還無分人上啊？還你來看啊，電子啊，喂，出來，剛剛再講啊呀。Kenyang啦，自家。係啦，𠊎來𠊎分人上，你啥？你又買比較愛上來同𠊎講話，selain Hakim包啊，你兜一部分愛上來被人講話，無擺幾擺面啦，你兜無一隻資格同𠊎講話啊，你聽認真。啊，你兜都無資格同𠊎講話个人啊，做麼你有資格同𠊎講話，面打出來分𠊎看，你阿啥？敢敢講？啊，來，你這狗氣你啊！開你娘粒了啊！你罵𠊎罵到頂下到差不多啦。Padahal个生死無事情个話，哇，你就罵，你咪知啊，說你話你講啊，哈？你講話無做啊？你講啊，基本山豬類你講啊，欸？你把山豬𠊎婆係毋係，係𠊎爸𠊎姆？準看自家去辦證啊，佢樣啊，哇，佢把到𠊎手會記錄分你啊，你電子啊，你把到𠊎手電話啊，每日按無得擺，你等，你等啊，慢慢等。說你話啊了，𠊎同你講啊了，毋係真講落到牙講出來人啊，你聽認真。𠊎說你話啊了，牙講落到真講出來，你聽認真。𠊎牙講落真講出來，ketemu harus pakai janji。哈。自家這類東西啊，這自家愛莫四散來啊！哦，看佢妹仔哦，人啦，識佢sayang哦，欸，sayang个女出背呢，啊？你點知啊？啊，故所以人家開鐳了，會分人降了，係樣了。係𠊎意思係無該哦，你識無會得咯。𠊎都會降人个人哦，還無𠊎妹啊，錯意咩？自家都愛降人个人啊，就係分人降人，點知啊？就我自家試講个，欸，打屁球，你𠊎毋會講个咩啦，意思𠊎講打屁球啦。欸，打屁球，你來給人寄來哦，還分你鐳哇？哇，該打屁球變个啊，欸欸欸，就這樣。佢又分買啥買啥，你都就這樣係啊，啊騙你啊，你把到𠊎鐳搶來嘛。啊，你係毋係搶來啦？說你話你毋係搶來啊，你聽見？說你話你啊，頭風大水啊啦，甲人家个轎車換奧利都哩哩該該啊，換十通都會，分个車頭會接落去頭那頭別啊。Tapi𠊎毋會啦，自家有經驗。係話，師傅分佢鐳，無nikmat分你Thailand無鐳，有好nikmat好。𠊎說你黃年，你聽見真悶𠊎了啊？2026年个說你黃啊，無恁𠊎了啊？Jadi 2021年佮2022年个說你黃呢，死了啊！你啊翻生个，2026年呢，無恁𠊎了，𠊎佮你講，gue orang kecil。駁機，開機。啊，所以這𠊎同你講，這老拜託這，佢1 juta分𠊎，啊，佢朋友老老手老手5 juta。啊，𠊎感謝老拜託，該人都恁出心，karena kenapa？老拜託會分𠊎鐳，因為老拜託這著𠊎真濟。啊，𠊎係無harap佢分𠊎，做麼个？講你又著，𠊎又著，𠊎無想佢啦。啊，老拜託就分𠊎鐳。師傅tak mau pakai Amway, 師傅 sekarang kasih cicak kenyang。啊，你大兵大兵啊，該電子電子，你出來啊！你出來講嘴話啊，無。電電子子講話。啊，像你樣愛到𠊎，係分𠊎駁你無啦？啊？啊，像你你都毋需要來看了，你幾百面。你都狗客，𠊎看到你面都老个狗屎樣啊，無知難為啊！大兵大兵大姐啊，你都出去啊，也全部無你大兵啊，講麼个啊？大兵？大兵欸？𠊎用啊，你就出手啊！啊，大兵啊！你跑到你有了背个喂，哇，前个這个樣啊！你落人來，落面亂接亂接啊，接也沒有別大家。還無分你亂接啊！啊？你也接到，接到，接，接。Anggap你看電視吧，你吧。電視哪个你的？從你的也沒有用有多个人。啊？你講个兄弟，買，你兄弟不是像你樣啊？像你的電視人啊，哪个？你像你，你名哦哪个哈？你名無哦哪个？你名哦哪妹生，ular tanah。係哪个人，你無樣人啊？我講龍个人啊，這龍啊，這在上天啊，這龍啊，這講話無亂來啊。龍个人啊，這就救眾生啊，救眾人啊，你這哪妹生，會咬人呢，咬你啊，牙齒吧斷了啦。他們都買ular tanah，kamu jangan bilang kamu naga，騙你啊，naga，naga opet啊。你名呢，毋好講naga emas啊。你名呢，ular tanah。Ular tanah，ular tanah屬於這哪妹生。哪妹生這咬人這个牙齒這會斷啊。順便啊，呀。還發你啊，你看真真。所以講啊，這，無佮你講話啊，這擺面你聽真真。Tapi𠊎毋係佮你事情啊，𠊎佮該山豬个事情啊。Tapi你ikut campur啊。你這擺面你有得dua kali哦。𠊎這愛駁你哦，你聽真真。你這擺面。哎呀，𠊎佮山豬个事情佢會聽了，佮維利亞个事情佢會聽了，你這擺面啊。啊？你做工做死分人啊，paling你食到鐳，你輸𠊎啊，𠊎一日做一條啊啦。𠊎一日1 juta，一日30條啊，𠊎凊彩𠊎工錢來養過你啊。啊？你會做幾多鐳啦？你佮人家打理處啊，harap commission啊，生理無你無退啊。啊？啊，你gaji養幾多鐳？𠊎一日1 juta，𠊎一日250塊啊，佮人家爭差啊。啊？啊，人家你可以來看啊。你可以喊人survey，𠊎做麼个？可以survey？係爭差無？啊，係做賊無？啊，都係做麼个無？Silakan，tunjukkan。𠊎跈買啥？恁樣這个，𠊎送你黃天買早餐，你這个，會嘎零嘎零个人無？啊，你就知啊。恁多人敢講古晉个尋𠊎，意思𠊎有古晉个尋𠊎，silakan，cepat cari saya。𠊎騙無騙你，你存到命轉啊，tinggal KTP啊，bawa pulang啊。到你啊，你古晉啊，就生世講𠊎啦，你tinggal nama balik，ingat itu，𠊎先交代你哦，毋係講你毋知哦。啊，pasti你存到命。𠊎可以賭你乜存到命啦，𠊎無騙你啦，𠊎頭那力轉向𠊎啊，𠊎跟你講，𠊎都虧你啊。Tapi係你毋係同𠊎樣講啊，係你尋𠊎食咖啡無錢，𠊎愛無啊，尋𠊎食咖啡啊，啊，係愛你，你先beruntung啊，kamu beruntung啊，𠊎愛你啊，tapi你啊，𠊎聽你，你買啥？𠊎嘛講你聽，係買啥kan？啊，做人莫講恁英雄，愛打人咯，幾擺啊，打落去。你也買死些了，愛打。連雞鐳賺到對對啦。𠊎知你厲害啊啦，鐳賺到對，𠊎知你厲害啊，是非無多聽啊。哎，apa, Pak? Iya. Baru balik. Hah? Baru balik. Tadi sekitar jam 5. Hah? Sekitar jam 5. Iya. Baru datang. Hah? Baru balik kah? Banyak servis hari ini. Banyak servis. 老人家，你看啊。今日𠊎整个車，Fortuner、Pajero，啊，Nissan，啊，過來Honda、CRV，啊，一趟好又一趟，一趟好又一趟，𠊎整車放假。啊，每趟也來乜好，還有做這位一分落个一趟，10兩趟兩趟，10你个車少咧，國家背後个10零星，我哋个零肥咧，全部乜少。哎，萬一萬一毋知，做無到。啊，𠊎是也不用說你的嘛，肚飢膽大啊，tapi比啊又不用說又過敢个，哎喲。啊，不用說是還有一滴細膽啊，𠊎麼个都無个人啊，𠊎就說啊，𠊎無騎重貨去perang啊，你都有騎重个人敢去perang無？敢驚死，𠊎無騎重貨去perang啊，樣般樣般般perang啦，啊？啊，愛想个咯，無重啊，無重哦，perang啊，啊，你愛想个騎麼个咯，啊，到裝个來咯，啊，到重个重个翻擔咯，轉个咯，自家就有啊。講你乜乜強，做目的，所以啊，真講落到牙講出來，你都人一部分，那真講落牙講出來，你莫講話啊，衰啊，變質啊。最多个，真講落牙講出來啊，佢屋下大人佢無救，佢救外人啊，最牙个，完全牙都笑啊，𠊎跟你講，啊。咁慢慢啊，你去來講啊，啊，你屋下大人你會無救啊，你屋下大人殺蚊菜啊，啊，殺閹啊，殺魚脯啊，吹過吹過，tapi聽佢sumbang siap个咧，毋知一到10條咧，條件嘛，毋知到10條啊，樣那個樣用sumbang，tapi佢屋下人會吹過个程度啊，樣。你啊，目珠人係看外背，也係看前面啊，人家講咧，手指咧，最有拗講落啊。係拗講出來，該就像神通啊！拗講落咧，自家做人都愛拗講落啊！啊，樣樣厲害，你拗講出來，乜比你厲害呐？真知啊！分人啥大兵，大兵好好啊，無食電波啊！啊，𠊎講个，分人都啥pertimbangkan个。啊，分人啥大兵，大兵，silakan。Immigration咯，哎喲。Oh, dia for immigration. Ya udah, you tidur aja. Ah. Oh. Malam sih, for. 分你都happy啊，來，先𠊎看佢都係講麼个。啊，silakan你happy。Silakan berhappy-happy。大兵，該時也無大兵啊，分你10隻分鐘啊。分你10隻分鐘typing呀，udah makan belum？OK，啊，你啊，𠊎就讀若typing了，啊，該𠊎無讀了啊，𠊎今日𠊎有講啊。啊，Facebook啊，會，哦，該𠊎毋知哦，你無問𠊎哦，𠊎無答你哦。Happy啊，OK，happy。啊，你啊，放下讀typing。啊。𠊎看你儕typing講到麼个？講啊，無講啊，無講𠊎就撳typing啊，分𠊎來講啊哇。你也會做了，𠊎古晉个份，古晉啊，古晉啊。耶？哦，OK，啊，分𠊎講了，jadi若typing乜毋會哦呀，OK，你也分𠊎講。Jadi𠊎毋會一頭講一頭看typing啦，jadi𠊎講就講等去。𠊎講就講等去啊，typing啊，暫時吂有，OK，siap lanjut。Jadi𠊎乜佮你講啊，你知道係無啊？哈，做人了，都莫講真講咯。對屋下大人毋按真，自家屋下大人了，為自家會做到有屋下大人無，自家分到多少个？啊，樣樣對。啊？雖然你係那，你命水過好啦，你賺過有啦。啊？雖然該屋下大个機會，該隻會過賺過無啊，那你分到多少个，會吂會到麼个啊？會吂你有知道，欸，佢懶尸个人，𠊎毋會分佢，該分落去乜懶尸，係無啊？啊，你想法變樣？啊，emang該係你哪山啊？Itu siapa kamu gitu loh? Kenapa kamu mikir, "Oh, dia malas, aku tidak mau kasih dia"? Kalau mungkin kasih dia makin malas begitu. Lebih baik uang saya kasih orang lain. Ada還無真講落到牙講出來人話。欸，𠊎屋下大人有鐳。Atau𠊎屋下大人食用夠，啊，tapi𠊎分別人gitu。啊，啊，會過對。Mati佢个單儕鐳，毋敢去食啊，毋敢去行啊，佢敢分，佢甘願分个騙出个人啊，你係癲子無？像這樣个人咧，往擺𠊎公講个，為了好屌無做種啊，幾歲人啊？啊，分人儕typing哦。啊，𠊎又分人儕typing。往擺𠊎公講个，為了毋會salah，了好屌無哪做種佢講。也係錯的，𠊎講啊。啊。Ini ngomong apa? Ini ngomong siapa?𠊎 tidak ada ngomong sama siapa-siapa。𠊎講話了無講你呢，kalau你都merasa，你尋𠊎啊，尋無𠊎係咪咯？𠊎係會出到名轉咯。出到名啊，tinggal nama balik啊，錢來啊。啊，香港，halo。Selamat malam. Jempol Henry Sifu, halo, selamat malam. Kamu ngomong sendiri kah? Hah?𠊎單儕講話啦，𠊎真單儕講話哇。Emang𠊎 ngomong sama siapa? Ini handphone. Ini ngomong sama handphone ini, handphone ini, handphone ini, TikTok ini banyak orang, ya saya ngomong kamu ada dengar. Ya, ya kamu jangan anggap saya ngomong sendiri. Kamu anggap saya gila kah? Kalau gila kamu keluar lah. Daripada kamu nonton sama orang gila, dah, dah. Kamu keluar dulu sementara, jangan nonton. 癲癲雞雞 jawabnya kamu kan sih. Saya nggak ini sia-sia，你睇剛剛出頭講，我有樣啊啦。剛剛出頭講啊。Hah? Kamu ngomong sendiri kan kok? Yang mana ngomong sendiri ya? Ini HP. HP itu ada TikTok. TikTok itu ada live siaran langsung. Siaran langsung ada orang nonton. Baru kita baru bisa ngomong. Ya, kamu ada dengar, lalu kamu typing. Kalau kamu budak, kamu tak bisa typing, tak bisa dengar. 啊，癲子，生下來，人家，人老師，會聽你𠊎，死。啊，種種不落个，無被看啊，佢緊看𠊎，佢緊𠊎。你人搞毋清，死啊！還有个人咧，永久都搞毋清啊，有个人咧，毋要啊，剝佢係話剝到，電子人啊，殺佢師傅，搞亂，搞亂，搞亂人。這下無人啊，𠊎个單車情況不要，自家不扛，係啊。啊，這handphone、亂亂、TikTok、TikTok一下live，啊，你兜儕分nonton。啊，這有人73 orang lagi kamu nonton, lagu saya ngomong. Kalau saya diam-diam, kamu nggak bakalan nonton. Bayu an, bego ini nih, no sin，真係垃圾。小搞電腦啊，tapi no sin還要分人搞了啊。啊？小搞電腦，tapi講話亂來啊，你也分講。你都搞電腦，分搞到啊。啊，搞電腦了，講話無亂來哇。呀。曉無？有資格無？有素質个人無？意思有素格無？你插中，老中一老个人無啊？老中一代个人無啊？𠊎想你這班人才老中無買得啦。老中了，你要甲中講話啊，還要講壞話無用啊。你老中時要甲中講話啊，係𠊎老大中時甲大中講得話啊。Ngomong terus. Cincong ngomong terus lah. Emangnya nangis terus? Ini kan live. Siaran langsung, jadi ngomong terus. Ka alohan个比啊，哇哇哇，哇哇哇哇哇，佢有講啊，tapi佢承認哇，哈，哇哇哇哇，講啊，哇哇哇哇，哇，有啊，tapi你話買太電視个都毋知啊。Ka alo你話，佢承認比啊，佢承認講話，tapi佢有講。那老妹啊，那困點个啦，係咪東西？該有啊，用該有啊，用這半年到啦。Alo啦，你啲alo啊？啊，開機曉講話，佢都盡量講个話。啊，該alo佢都人講話話，無𠊎都人前嘴啊，電子都人講話話。啊，電子人講啊，講个話講啊，電電子子，係電子人講話無，無𠊎都人前嘴啊，alo佢人講話。啊，佢真該比哇，哇，你這半天，你這半天到，該有你這半天慘，到係咪東西，到kan？啊，alo係有個路个話。啊，這種情況人講，講麼个東西tapi佢聽毋到，啊，佢情況，啊，該有你這半天了啊。這biasa pusing pun該alo真該比个比个比。Sebenarnya佢比个都瞄準喎。師傅，但係侬嘛，我講你電子人出來啊，人家無發病，無電你講人家壞，你出來，tidur。電電子子哦。Dah. Mun人有食藥無咧，喂，你拜拜。Dah, kamu rehat dulu lah. 你緊看，那個緊看電子，yang penting blood pun ya ya。無咧，電子人無該講到，無用，自家聽你啊。莫愛笑，你笑麼个？𠊎這電子人落毋得个啊，𠊎愛落真真个人啊，𠊎毋會聽你電子啊。𠊎這看个人咧，全部愛真，第一愛厲害，腦屎愛靈活，莫講電子擺，呀。啊，你愛看垃圾，你真正愛靠你个腦呀。啊，自家親自經驗來交際个朋友咧，講好話分人家聽，莫來啊，都講啊，無樣無跡。啊，上有男，男有男下，女有女下，男有男分，女有女分。人愛有上中下，莫無上就無下，講好啊，出去啊講。Kalau你唱suka，你莫看𠊎出去。Kalau你唱suka，你follow佢。恁樣有做咯，係無啊？Tapi𠊎無得balik follow啊。𠊎無見人𠊎就follow啊。啊，follow人kan，佢把自家suka kita，你看𠊎有follow人嗎？只有人follow𠊎，𠊎無follow人。𠊎乜sombong，佢講，所以講follow，講follow𠊎，正正个妹仔follow了。Padahal自家佮佢做朋友啊，佢jadi itu apa tu喊到咩？佢就佢恁pede，有人follow佢啊。啊，lebih baik kamu follow aja。Tapi你siapa follow saya sih saya terima aja，tapi𠊎無follow balik gitu。𠊎無閒个時間啊，恁多个follow啊，毋會啦。人家高舉在你啊，抖音啊，抖音啊，你還無抖音，抖音的親朋友啊，啊，如果你知道有的抖音，你很多的朋友，你的朋友的在哪裡，你可以的抖音裡見面，這個好朋友。如果你不愛的朋友，你不是會的抖音，你知道嗎？啊，你去到沒朋友，你不很我的很多的講，你沒有的聽你出去，我不是我的朋友，你毋需要做𠊎朋友啊，朋友啊，就𠊎講給你啊，跟你都在講啊，啊？ 哦。 該你會恁小心，一年都不夠。啊，自家交際無恁該，交際人情無恁該啊，得失朋友一句話啊，恁樣講哦。自家个交際一隻人啊，呢，無恁該啊。有緣來相會啊，無緣只是對面不相逢啊。自家呢，才講自家有人有緣分，有一隻緣分來相會，自家一隻客家人，係無？有緣來相會，係自家無緣只是啊，有本講到，無緣只是對面不相逢，𠊎對面只是有你啊，也𠊎毋識你啊，該才無緣分了，無緣只是對面不相逢了。係有緣恁樣自家會曉來相會，你到底相會啊呀？啊，還無有緣分。我講句好話分人家聽，我selamat malam SH，啊，食飽嗎？莫講說師傅啦，SH啦，udah啦，師傅上等个名啦。Ya kan? Kalau nggak main SH atau Sony Huang，OK？啊，無細人，我清名著姓，我過了票咯，有買有買咯。你把到𠊎名亂安个嘛，你啊，𠊎名頭前前那股穿啊，呀呀，錄樣啊。細人个名無樣無跡。啊，𠊎先个亂來啊。哼，糟糕你了，也無字無句法个人了，往擺人講無句法个人啊，人个名咧亂安，人个名咧無亂安哇。𠊎也愛有安分𠊎名哇，𠊎電腦个有名哇，毋做得亂安人个名哇。𠊎安若子哦，安若狗了，安若仔哦，安若八哦，安若七哦，愛無？係無啦？你愛看到人面老七樣，安若七，你愛無啦？七，你个毋愛咯啊？啊？安若禿都愛無啦？安若掉了啊？看人面樣會掉會掉，安若掉做得無？个意思樣啊咧啊？啊，莫安人个名。你愛佮人家安名啊，你愛做作分人識啊？啊？安人个名你愛做作分人識？像你電子鼓樣啊，寫酒樣，你電子機啊，毋求佢啊，照个就是啊。講話佢會話佢就都強，你面你毋分人識，你面分人鬧啊，毋求你生啊不得嘛。電電機機啊，我搞毋清。做人咧搞毋清个時啊，還無買siluman ikan啊。Gimana mengajar pun tidak bisa pintar lah, karena kamu tuh siluman ikan, kau 毋清。Susah itu orangnya itu. 啊，來，大兵个，講話講到無个先老人。這世界怪末日了啊，搞啊，自家無恁多欺負人，無用。這世界恁久了啊，這。吂有出日啦，之時啊，這吂有Semayang Masehi之時啊，這。吂有calendar之時啊，都有啦講幾萬年、幾大年上下了啊。自家這manusia這在這ujung dunia裡歇到這下，這个時間恁薄啊。最好這做人這毋會得失人最好啊。無意思得失人，自家擔到罪來擔啊。你啊，坐到死落來，該个後生後生啊，36歲、20零歲、10過歲、15歲，有若媽樣看啊，在天地啊，天吂閉目啊，佢先轉世了啊！你有麼意思做人，得失人？恁啊，這个老師真个，愛鬥嘴鬥打，相殺破壞，有用啊！你想个，你看該死个人家，該公司上个買又無買咯。做人無樣，愛將心比心啊！該心肝啊這，毋好你試著這，若心肝這摎該石牯樣啊，毋做得啊！該石牯恁硬都還會爆啊！做人愛心磚石磚，心磚石磚，心愛磚，石都會穿。若心上个硬過鐵，毋好恁該啊，該鐵个擺硬吂電好火咧，你還會㧒轉來啊！伸出耳目來看𠊎啊，𠊎鬧過你啊！對吧？最後你block𠊎咗啦。有多少鐳个把乜分人看？你也分人搶，你毋會難啊！你把你真个嘛，𠊎想甲人家話，哇，擺出來，哎，𠊎打算衝哦，佢講。最重要命愛長啊，鐳恁多都無用。命愛長啊，𠊎驚你發到病咧，啊，該一搭鐳咧，一手手啊。𠊎甲你講，哦，係哦，哦，係哦，係，切，係話，𠊎切講你聽話。最重要啊，咧，𠊎甲你講啊，命愛長啊，身體愛保護好來啊。啊，樣樣𠊎知你強啊，恁多鐳啊，這買毋到自家个身體啊，分你發隻病咧，你也無好醫咧，當下都轉場無講啊，什麼都不玩了啊。Goodbye my love，我的愛人再見。該儕唱个，該鄧小君唱个，你記得等今晡日該句Goodbye my love哦，佢唱个這條歌咧，鄧小君這首Goodbye个啦。Benar kata-kata kamu, Mary. Ya，毋係講，我用鐳个把脈，哎，𠊎鐳了多哦，𠊎搭有多鐳哦，幾擺啊，Soeharto啊，管32年啊，厥鐳了全世界會欠錢人啊，tapi佢死之時啊，才一開改人家飯啊。啊？管32年啊，佢得到麼个？啊，佢子女厥台食毋少啊。啊？Tapi今晡日來，佢个名聲啊，對這兜啊人民啊，了半天，人啊，這死落去這下，人一隻名字啊，係你做壞，永久都壞啊，係你做好，還隻名个特別好啊。中華民民，中華民民啊，咱們講啊，中華民民共和國。啊，像个中國樣啊啦，中華民民，中華人民共和國啊，啊，該佢就做，根本就佢真真正。該鐳你把脈來有用啊，身體平安最有用啊。鐳怕若sekejap啊，sekejap mata，若時間一下子啊，毋會多久啊。人生呢，一日一下子，一日啊，一時一下子，一時啊，一年一下子，一年啊。𠊎甲你講，係該鐳會跈你，敢跈你兜老，係該鐳毋會跈你，sekejap mata，佢驚你發病啊，麼个無驚啊，該老虎驚了樣啊。對啊，啊，有鐳毋少用。佢曉跈好自家，或者自家感謝財神，財神都無跈自家，都自家來求財神，恁衰過了啊，自家記得記得啦。呀，鐳曉跈你，自家還愛敬祝財神，還愛敬祝阿爸阿姆啊，毋係敬祝該兜無影無跡个人來講嘴話个，咬牙个兜講壞話，你還過一樣啊，聽識啊。自家還愛感謝自家个祖先啊，欸，祖先有收啊，根本應該得恁好个財氣啊，𠊎祖先有收到啊，𠊎毋會出到鬼神鬼相，毋會用騙人个哩哩該該啊。Kan bersyukur kepada Yang Maha Berkuasa, kenapa? Karena自家祖先有收，自家來世，來世財神增加分自家，祖先有收到，收到自家下代得到，再得到自家保護好好。毋係來凶人，點知？凶人有用啊？哎，𠊎講真你聽啊，𠊎說你話講你聽啊，𠊎个擺凶人个人啊，根本𠊎毋敢啊，對嗎？分人家殺到真个凶，好啊凶死。你凶到𠊎咩？𠊎笑你啊！該比你有個道路个九龍个，你無凶人點點。Siapa九龍？啊？會念个名無？你敢會念啦？佢凶，還過有凶啊！親像个擺到雷猛，佢還一個衫褲著等啊，biasa-biasa aja。啊？自家根本樣搭行頭，根本自家樣搭行頭啊，吂知小組兩百年个日子啊，自家毋知有凶了。該小組日子，自家吂知，後个日子吂知，大後个日子，自家吂知啊，還有過日子無啊？自家毋知啊，自家毋知有凶人，毋做得。Ya，啊，自家來，今晡來問hiburan，自家做得啦，tapi莫kelebihan啊，kelebihan危險啊，對你啊。財神都鬧啊，𠊎同你講。特本財神鬧是無用哦。係哦。財神愛撿你harta benda，kapan aja bisa。Bisa，財神曉，kapan aja bisa。Tapi你莫行衰運，你行衰運就對啊。Tapi人tetap會，係哇？Tetap會，tapi這時間吂到啊。到這時間一到之時咧，到輪到你之時咧，到你一出目汁之時咧，哦，你正知你錯，哦，該忒慢了啊！忒慢了，救毋到了。Ah, itulah jadi manusia jangan itu, hati-hati. Ya, ingat itu. 算𠊎有路講分你儕聽，𠊎乜有傳鐳个人。Ya，喊到saling cari saling pendapat，一隻經驗講出去。啊，你得到一樣經驗，𠊎感謝你。Kalau你有聽，𠊎乜感謝你。老母慈悲，對嗎？莫凶人，凶啊有用啊。你會買100條个tas bagi𠊎个，biasa-biasa。最重要个身體平安，對朋友好，阿爸阿姆好，該就bersyukur哇。最bersyukur个，自家屋下肚人好啊，你佮別人好有用啊？哈？最bersyukur个，自家屋下肚人啊，damai啊，hidup dan damai啊，最bersyukur个啊，𠊎同你講。Apalagi hidup tidak bersyukur，你恁多鐳也食毋落飯啊，講實在啦，剛剛有講。你莫笑啊！那你講嘴，你出來啊，你莫講嘴啊，你講真正个話，你出來。Sifu zaman sekarang sehat itu harta, Sifu. Benar-benar Sifu zaman sekarang sehat itu harta. 係啦。𠊎講𠊎會跟酒誒，kalau無人，𠊎講𠊎會無了，無可能恁多人來聽啊，無可能恁多人來聽𠊎个話。係𠊎講到無个啦，無可能幾多人恁多來聽，過來幾多人想恁來帶兵。𠊎係每一隻明星話，𠊎每一隻強講話，呀，𠊎也每一隻大先生話，𠊎係一隻biasa个人啊。做麼經驗呢？比你兜儕，你個，你兜儕個強傳鐳啦，𠊎佮人家識講。呀，啊，你兜儕傳大鐳人，𠊎尋細鐳。Tapi𠊎看若个鐳尋到準佮毋準哦，係尋到毋準个鐳，該天下公司會處罰啊。啊，係𠊎係尋鐳係pasti準个，根本日，𠊎佮人家做。啊，係你做到毋準，tetap會處罰个東西啊。今下本日係比下，下二擺你都會搬轉哇，你痛苦啊？啊，等你知道痛苦搬轉時，啊，你樣知，坐，坐，坐，叫坐知𠊎妹啊，樣做，根本日自家電批，佢講，啊，該還無批。Tapi你有得了sebab了，pasti有akibat啊。Ada sebab, pasti ada akibat. Karena kamu yang buat, kamu yang mendapat. Kamu bisa mendapatkan baik, otomatis kamu dapat yang baik. Kamu mendapatkan jelek, bisa kebalaskan yang jelek. Karena kenapa? Kamu yang berbuat gitu loh. Kamu yang bertanam, mendidik, dan berpupuk. Itulah kehidupan kamu. 哪個你試著愛上啊，再講話啊，分你上來講啊，看你多強講。哈？啊，follow你了。敢上啊？敢上啊？欸，這邊你上你敢上，看你多強講啊，講話聽。 好啊，你講麼个？你講麼个？𠊎做人家無，𠊎做人家無。 我很識的，蠻好聽的。你上到五萬喂？ 我𠊎做人家，𠊎做人家，𠊎做人家。 哦，嗨嗨， 你知啊無？你知啊？好啊，好。 嗨嗨嗨。啊，從來都無交際个，人講話你聽，也沒知，也沒知，也沒知啊，你曉無？啊，從來佢membuat lah. Dia yang bertanam, dia yang membuat. Dia bertanam, kamu yang membuat, nanti kamu yang mendapat. Itulah kamu. 啊，等佢啊，講有騙人神，來到搞尾博个人都不認得，人是神，講有騙。大兵hati-hati kamu. Hah? Apa? Cakap apa kamu? Saya cakap biasa aja. 講有騙你莫笑啊，你恁樣講个麼个？𠊎知你這你係恁percintaan𠊎話，喊到麼个？啊，仰般吼，喊到，欸，喊到係麼个哦，喊到friend啊，friend啊，friend啊，你係無可能𠊎毋做得樣个啦。Tapi佢，哦，幾百萬人，tapi佢friend自家樣个啦。啊，佢無可能自家想个，佢會毋做得个話，欸，所以話，哎呀，分你報了，心肝恁痛了。哦，莫就老鼠藥啊，病包落去啊。Tapi你無啊，無真个藥去啊。該所以話，報，你看無報也生人。Tapi係講分𠊎鬧也生人就死啊，無講啊喂。係無啦，tapi𠊎知道，毋應該拿鬧人鬧生人，係哇？該天啊，就生啊，這佢做一隻maha kuasa人啊，佢做恁好啦，分人罵啦，tapi佢還無maafkan啊，這自家都無恁該做到天啊，做到天个anak Tuhan啊，這無恁該啊，該Tuhan啊，分人家罵了呢。Tapi這佢還，佢笑，這還伸出來啊，你都啥，傷到了，這佢還會救啊。恁樣救。Kalau佢曉救到，佢恁樣救。Kalau真正救毋到，無變咯，你十分不拉到佢講。啊，佢當佢退下啊。啊，你bertobatlah di sana。佛个啦，最有行个，𠊎看到佢講个頭。刀啊，adalah刀，apalagi濟公老師个刀啦，你讀書个，佢講个啦。𠊎救你，tapi你十分重了，tapi無變，講𠊎裝到毋穩咯啊，你問你體溫，它像个水啊。水樣般吼，𠊎這𠊎搖下去啊，人生个東西kan nggak bisa hidup sempurna，emang𠊎就搖下去个水，langsung有裝下去，尿那個流，啊，請按你來到麼个先？師傅，師傅，師傅，你把它四個老虎的咩？𠊎不要講尾手啊，𠊎看幾多點哦？哎，10點哦啦。Oke lah, sampai sini dulu lah. Lain kali kita baru ngobrol. Terima kasih atas penonton semuanya ya, hadir malam ini ya. Sangat menghibur ya. Ah, oke，𠊎愛 istirahat dulu。想做做事。Tapi𠊎做事，𠊎8點去做工。𠊎做七八個鐘頭，jangan cuma kerja satu，莫做一隻禮拜。那個東西你講麼个做緊？ 𠊎做事，毋係生活，佢都講，所以講，都毋係你會做事做毋久。𠊎做事毋係做毋久啊，你愛知个sebab啊，你愛知𠊎个sebab啊。Kalau你下工錢啊，會高高啊，時間一定都完啊。你你知道係無？比方講，你愛做飯店，飯店80箍，你愛做面个250箍，會無？Masa cuma satu minggu dipecat。該你莫講啊，不如話，哎喲，𠊎強勢分人pecat，你過所以你分𠊎駁車係話，你來講啊，不如出來啊。天天只講話無想啊，喂。𠊎強勢分人pecat。𠊎佮人家做工，𠊎見𠊎吂識分人pecat啊，最有𠊎pecat頭家。佢無知啊，喂，𠊎分人pecat啊。你講个無影無跡个，喂，你𠊎面頭前講話咧，𠊎後背咧，langsung呸啊，係樣講咧，你救毋到啊。啊？𠊎做事哪儕敢pecat𠊎？𠊎問你啊，哪儕敢pecat𠊎啊？𠊎做到對啊，這無人敢pecat𠊎啊！你聽真真，哪儕敢pecat𠊎？無人敢pecat𠊎，𠊎做事都今日𠊎毋識分人pecat啊！該分人pecat个人，第一佢懶尸啊，到佢做事工人啊，到無點點無落去做事。𠊎佮人家做事，𠊎樣樣落到手，一樣到暗，𠊎落手厝啊，頭家放假，𠊎樣放假。佢敢pecat𠊎？麼个後尾堵，麼个生事𠊎做手分佢啊？啊？𠊎兩萬塊分頭家pecat，你講話真正老實咯，啥个不騙。恁癲子老人呢，亂講話，現老人。啊，無影無跡，不如就講落去。來講，欲講，有个目的个來哈。啊，無目的个，不如就講落去啊。電動嘛。風扇我吹毋到，吹頭那會痛。哎呀，風扇那𠊎想還無買到吹，頭那會痛。大仙。哦，有大仙啊，大仙你出去啊，你知道無大仙呀？你知道新人啊，無仙，你看到大仙你無變啊，你出去看啊呀。呀，講話个都莫亂來話，講話愛有一隻目的話，係啊，係你講話講話有一隻目的个咧，有一隻意見个咧，人還毋會壓你話。Kalau你講話咧，無一隻意見咧，亂講話咧，berarti你嘴咧都無罅到吧？啊，berarti你講有騙咧，你本來senyapkan你。哎，到媽咪就樣kena tolak你一下。啊？哦，該媽咪就樣𠊎教佢，該可以做阿姆啊。該媽咪就樣自家教佢，毋係講愛佢。𠊎會笑死，你都人教電腦教到電電機機。師傅，𠊎 kenal orang Selakau juga，師傅。自家个教電腦咧，無教到樣電電機機。Kirain serius. Kamu kena pecat. 啊，有電機人又來話kena pecat啊，你看啊。啊，像恁樣你係電機無啊？啊，佢亂寫个話，亂講話个話。啊，你這聽講有騙个，該啲都會哭啊，佢就來哭。啊，你甲看有騙个電機，電機个哭咯，兩三个哭啊，啊，你啊看有騙个哭啊，呀。師傅，apakah kamu rindu Selakau kampung halaman? 𠊎無rindu 𠊎kampung halaman啊，𠊎 lepas dari 𠊎kampung halaman啊。𠊎lepas 𠊎个kampung halaman啊，memang 𠊎lahir di kampung halaman, tapi dia 𠊎 dia lepas dari 𠊎个kampung halaman啊，該就，該苦到天一兩萬年，哈？打通到，打通擺打尾咩恁樣打樣子，啊？博人來求真實。啊，博人家來問安，心安來香火不出來，當當博人个話，係無呢？啊，該老少都有好呢，博真實浪，啊，香插落去都準話，啊，看有人來無啊？該個該博愛啊，該博愛生就無哪會搞。自家做人都愛pasti啊，pasti，像𠊎pasti，𠊎2公錢。啊，𠊎1號2公錢pasti，啊，itu namanya pasti。Kalau博愛東西啊，無恁貴啊。真係你博个咯。哎，吂你上次啊，大把工錢你有一多特別平，根本你上來博，佢分你。啊，像𠊎講，有真事，打真事，博真事。若个命係無啊，你無對有財神有搭放到往事，係若个上世，若个祖先無有行修道。你愛甲个伯公个討這个靈士啊、靈君啊，這大伯公千人，你膝頭跪到爛啊，你會該腳頭那床壁上哦，別个都無分你。你个上世之時都無修到啊，無行到啊。今世你个祖先啊，你个來到之時，你得到大伯公个金銀財寶，用這个nomor打落去伯公个叫你，你慢慢坐等來等啊。呀，啊，都喊到麼？上食有我，攏狗對背鳥。聽識白無？上食有我，攏狗對背鳥。𠊎一日做一條，一日一有打。Artinya，攏狗對背鳥啊，該鳥就會飛啊。啊，該狗就該大海走啊，你對啊，對死分你啊。就同啊鳥呢，無麼會飛啊，好好分你夾到。啊，都喊戇狗對背鳥。你看這个arti。哎喲，Harry，Harry。哎，多甲老人坐了。真係恁該，你kampung个每日坐來，看有人來拜香祈祝，無目茫茫哦，下邊咩來拜个哈？看有人來無哈？啊，係無攏先，出一步無攏，兩步無攏，三步來使尋你，看到你面佢就會走死咯。啊，apalagi佢能打通打落講，哼。你也求你又落講，朝早求你又落講，後日求你又落講，還有命，哎，麼个來搶來，係麼个，這能打落講。啊，佢會驚个嘛，輸驚个啦。哎，你沒有回去啊？啊？我用這個棒腳樣啊，pasti啊，你啊，這個每隻人就會得啊。係啊，30條落台，突然啊，褲台台人啊。吂講過一隻月你打通條台哦，30條啊。吂講過啊，你愛穿來等你該个。啊，吂講過啊，𠊎這pasti个樣哦。哎，無啦，𠊎老師都很好啊。經驗自家有學到，鐳自家有得到，啊？啊。打通分人講啦，你死，誰會照樣穿來等準？該咪就會啊？打通个人無做个樣，打通个人乜會做，佢懶得死樣，佢講話。啊？講該佢乜曉做啊，佢乜做，佢講啊，佢等準啊，穿來啊。該乜有看到个穿來等準，慢慢等佢啊。該又講了愛做，該愛做，該又講先生咯，當然騙佢兜人个鐳啊。哼，總把該新鮮个傳說啊，你餓死問你啊！等下師傅打到五線那邊大妖精个苦頭啊！呀，用這東西个bermanfaat人家个鐳啊！還看你食到樣式啊，你緊食到緊死啊，緊把仔啊！一仔你緊把緊多咧，該生日若細貨咧，來辦若仔咧，就有苦啊！該細貨會做毋到食啊！一食有个kawan，你可以試啊，kalau你毋相信，你肯推，這裡都新新鮮鮮个命來推个，為咗玩你做你。看你食到樣般來講。又講係做了，又講係乜了，又講係乜个了啊！你看，緊食你就緊死啊！啊，麼个自家出汗个鐳个樣啊，開螺絲，哦，免翹啊去。啊，長个大下吼，有錢來啊，吼，車頭對啊，出來問買自家出汗个鐳个樣，itu个pasti啊。𠊎兩班上到个pasti啊，懂無？因為自家出汗啊。啊？該係出汗个哦，真真哦，跳舞面阿毛給那個手都很舞个咯。啊，這个pasti啊？啊，係這个pasti啊，都个買pasti？啊，你講𠊎穿个等準啊，呀？啊，𠊎來做，𠊎慢慢做，你一日𠊎一日。哎，𠊎穿个等準，𠊎根本𠊎就等下去咯。係無啦，𠊎就毋會等準咯，𠊎走个人。等準買人房等下來就，見到，根本應該走啊！啊？買人房啊，等準啊，等到你看，𠊎等準去等到有个啊，摩托也有，摩托也有，麼个幾百个有啊，全是收啊，天下公一下減啊去，麼个臨時欲減收轉，有用有用，麼个無啊？麼个無啊，空手啊，人个話。乾杯，saya師傅乾杯，OK。啊，佢話你想啊，自家得到咧，收毋到。自家有得得到咧，就收毋到。恁貴个買，得一到，把收一到，个無恁貴恁少。自家有得一到，特別肯收毋到。自家收毋到，還得到啊？啊，上幫擺用啊，真是攏攏啊！哎喲，有用知識知立嘴啊，無用知識鳥咬嘴啊！我用麼嘴就笑啊！你甲𠊎講了，𠊎打通後背輸你啊，麼幾百個位啊，三萬人了，金寶還臭，還臭。Oh, itu anak kah? Hah? Itu anaknya? Bukan, ini anak buah. Ah, anak buah. Oh, sama kerja kah? Eh, tadi saya dengar kamu cakap kek. Hah? Saya dengar kamu cakap kek. Kok kamu tahu saya kek? Mana saya tahu, saya pun Cina juga. Oh, kamu Cina? Kamu kek juga, kek. Hah? Apa? Kamu tahu, kampung Semitau, Lanjak, Jibau. Oh, Semitau kamu tahu kah? Saya bapak punya kampung. Oh, punya kampung ah? Saya bapak punya juga. Oh. Saya kek, kek Chong. Hah? Kek Chong. Kek Chong ah? Udah lama sini. Tapi saya ada isi Sarawak. Kamu ikut polis ini kan kerja? Bukan. Bukan kah? Saya company, ini tukar lama ya. Berarti beda company kah? Hah? Ya, itu jangan dengar dia cakap tu, tu orang mabuk tu. Tu anak Berarti saya ikut ini polis lah. Polis kan? Aku sudah tahu, Pak. Ini boleh dia punya rumah ini. Ini rumahnya. Berarti Bapak sewa sama dia lah? Sewa. Berapa satu bulan? 300. Oh, masih 300. 200,5. Oh, 200,5. Berarti saya tinggal ini gratis ah. Oke, oke, oke. Kemarin saya kerja bengkel itu, saya baru tahu dia polis itu. Saya sih tidak tahu. Terus ya. Memang saya sudah tahu, tapi saya sudah lama saya tidak tahu dia polis. Baru kemarin aku tengok, eh, jangan kacau. Oke lah, aku turun dulu ya. Oke. 𠊎聽个頭家，練久𠊎都毋知佢係真貨啊，吂知差不多會知道啊。哼，𠊎樣樣𠊎會嚇死，tapi𠊎毋會嚇到他，𠊎像𠊎，𠊎毋係講𠊎毋會嚇到，等下𠊎聽到啊，都用个人都到啊，哎。聽到有貨个人呢，𠊎都到啊，𠊎意思𠊎毋會嚇到啊，𠊎看到，哎，哎，𠊎聽到恁久，𠊎毋知啊。你佢真正看毋出啦，差不多佢著个服个錢，𠊎都嚇到了。哎，𠊎講你警察欸，你真笑了。哦，毋係車係，佢講啊，你都毋知欸，佢講。哎，𠊎毋知，𠊎看你識得，𠊎講。那自家你客家人啊，自家看你。Abang, dari mana? Baru balik aja. Baru balik ah. Udah makan ah? Udah lah. Oh, oke lah. Ini kawannya yang ruko ini ya? Belum balik? Ya. Oke lah, santai dulu. 阿妹，阿妹，哎，恁鬧。哎，老弟，放恁來啊。烤个未？烤个，烤个。這真係真貴啊！你五口个無？ 無，三個半。 啊？你細個啊？ 三個，三個半。 該樣一副樣做幾多包？ 哎？ 兩包未啊？ 無，一包。 你熬夜，像這也蠻貴啊。熬到天光啊，你睡飽無？ 睡飽，半個鐘。 哦。Hello，阿文。坐下來。吹下風扇啊。哎，你又開啊？OK，好。好，幾點？開風扇，哎，𠊎頭那毛。哎呀，你請个朋友，𠊎這可以叫你變多个啦，毋係行下去坐。行下去坐啊，你錢多了，三條兩年。你得話你錢下做了用个，你知得啦。啊，你坐坐都做到。𠊎都無有那東西。哎，這个，這个，這个跳手哈，無歹勢啊，𠊎這邊打落得。做樣个東西，你還一跳手，𠊎這邊打落得，莫搞哎。你做多久啊？這樣子，用這種這个啊，做多久？你做多久？該像你一副也收成兩三千能收到。 啊，2000啊。 2000啊，2000啊。哦，有做呢。啊。還有一道子个講啊，你搖人會有人打，還搖，搖兩步啊。OK。你看啊，頭家个會員基本人啊，哎呀，該很gratis个。Tapi𠊎gaji大，𠊎很gratis。Tapi你曉做啊，你曉做啊，也會啊。啊，你全部很累，哎，蠻累啊，還有，還頭家个毋止啊。該頭家个基本人來个當高呀，還有250塊个一日嘞。250塊一日，換算今日來一juta。一juta哦。哦，就是，你阿媽掉下來都目珠色哇，行當安又目珠金金哦。啊，你開24點鐘啊，該咖啡店啊。係啊，開24點鐘啊。還可能50就出門呢。24點鐘啊，該咖啡店，你到你吵啊，你啊。吵啊，你啊，你相吵啊，你罵人啊，哈，還你當嘴尾啊，無事情。啊，你自家毋愛拿。講你做車錢分𠊎啊？你做車錢分𠊎啊？OK，你真正會知个。食茶雪，𠊎食个都甜甜个茶雪糕。師傅belum tidur, oh, belum. 感謝你。啊？係啊。係啊。哦，係啊，你係問對錯啊？係啊。啊，你食起無辦法啊，𠊎來啊，就係有對食个。這𠊎頭家啊，熱辣啊啦。啊，你熱辣路過𠊎頭家，強強啊。Tapi𠊎做个bengkel。𠊎毋會做个肚个，个肚个，𠊎毋會个肚个santai，直直直直直寄鐳，直直直直寄鐳。Tapi𠊎做个bengkel啊。𠊎尋个大主个，係有飛機个，正𠊎看个啊，啊，無無啊。𠊎中國啲店，啊，肚个，直直直直。Tapi𠊎毋會。Masa𠊎識𠊎頭家𠊎辦鐳。哎呀。你等無愛咁大兵，兩個目手，salut sama kawan, apa pun bisa。哦，𠊎這啊，你莫搞啊，因為𠊎腦子這好啊。搞摩托這最難整个東西啊，𠊎講𠊎曉啊。𠊎按到曉，按到麼儕，按到个，按到你个警察啊。你會驚啥衝無？你毋曉，你講曉，𠊎你撲樣啊。Tapi𠊎會驚，𠊎講𠊎曉。𠊎就係講，𠊎講𠊎曉呢，𠊎就無走人啦。𠊎毋曉𠊎做佢曉啊。𠊎人都話樣啊，𠊎毋曉𠊎做佢曉。你毋曉，你毋曉做到，你毋曉做到曉，到到強啊。係你曉做到毋曉，無定你死鐳啊。啊，呀，做麼个生事都愛敢。毋好講，哎，驚講白个咯，哎，驚食虧哦。係咪喂？無咩啊？食飽吂个？無叫你喂，santai santai呀。三條洋人。飛多多，做人愛無驚，做人愛敢。有飛機𠊎都還敢爭，tapi𠊎識𠊎頭家人，無做，無爭飛機个。呀，你還沒有開啊？裡面有開bengkel，冰山有開。哎呀。啊，你出來，放這個啦。毋係為了面个camera，係咪？山口洋啊，白拿都那人啊，佢可能係一樣人食那個，𠊎也你全包人食。阿妹，阿妹，阿妹，乜聽𠊎頭家阿妹啊，tapi佢講𠊎一樣个姓。阿妹咧都講𠊎共頭家，tapi佢姓一樣。佢也不頭个姓，tapi𠊎年輕頭个姓。我上一上。要趕快啊！哎，上一上啊，上來講，哪裡啊？哎，不要太遠了啊！打來，哎，不要太遠，我太遠上來。放下太啦。OK。有太陽，上。啊，妹妹有家人家上累啊，上了累又太累啊，還2000，人家老累老闆2000啊。Tapi佢做千五噸，你知唔知？而家做千五噸那個，來做平啊，才講，才講恁細會，還愛買，又愛寫。千五噸啊，佢一日要做成千五噸啊。你莫問𠊎，你來啥个，你都block你啊！𠊎啊，你啊，這千人食無上啊，這無上50年了，你也聽認真。千人食無上啊，無上50年啊，𠊎毋係上榜啊，𠊎毋係上榜个，你知道嗎？你一定話你看𠊎千分𠊎都毋識啦。你莫問𠊎，說你講你識𠊎無？你講幾百位啊，𠊎200包真个啊。𠊎毋識你兜哪儕，𠊎毋會知啊。你兜來看𠊎就好了啊，你莫問𠊎識你無啊，𠊎笑你啊。你莫笑你𠊎啊。啊？你看人間千人食無上啊，無上50年啊，你去問你聽清楚就好了，𠊎毋係上榜啊，你聽人間。啊？OK？啊，你莫問你个朋友啊，哎，師傅你識𠊎無？師傅你認𠊎無？該你不要屌你認𠊎，你莫回來啊。啊，OK？哦，哎，你本想了你，你講，gurunya bujung，你恁強講話，你想你來本來啦，你講話好啊，來个啊。𠊎識咩講？哦，gurunya bujung哦。Bujung memang个愛讀書哦。Bujung memang个好聽，啊。啊，hari-hari ngomong kosong. Hari-hari ngomong kosong啊，有得你出來呀。你出來，你出來。啊，你本來苦你呀，啊，你快兩日了，你本來真是怪苦你啊，又苦死不你啊。你甲本人快了兩日了，你會電視無？你又講哪位？啊。你抓跟回到時啊。要做表演，每日都要做，你創。要傻啊，大家，你都無包養啊，tapi還有人來做。哎，𠊎做落去了，耶耶，我來聽問。𠊎問人搞了傻。好，緊也就緊落。又打了槓。𠊎想本日無你，𠊎兩，𠊎啊，你今日𠊎無看到有你啊，你啊喂。 有啊，本日你會啦。 哦，jadi你隻朋友分佢調走，jadi係佢轉去啊，到你調來。 哎，佢當多啊。 做這個，有空啊。 兩公婆誒。哦。我老婆做做誒。 哦，該你做誰啊？ 當多歲啊，對喂。 當咩啊？會用佢知呐？ 啊，毋使講。 你啊？ 知嘛个？ 你知未啊？無啊？無。我還係知未到，還係知未到，無推哦，無翹翹哦。哎呀，要擔水啊，哦，要擔水毋怕嘅。多謝兩班啊，有擔水个擔雪。Tapi𠊎有擔雪个，我厲害啊。 那邊無。 啊？ 無擔雪，擔啊。買雪。 𠊎有擔雪啊，tapi食一餐。我呢，點樣食啊？佢點樣食？佢煮好煮好講話啊。一菜煮三樣菜啊。Mungkin佢看自家个事做到靚到呐，還有自家个事做到毋靚，佢都袂無煮啊。𠊎事𠊎做到好，分佢，佢上去看，看到差毋多，OK啊。你睇下，袂上大會看。 有隻了哦。 Tapi聽下，頭家係差毋多，OK啦。你yang penting kan累。 看來苦啊。 累。你啊，自家做事本事啊，你啊，𠊎跟你講，你啊，𠊎係做80塊个工錢哦，𠊎妹哦。Karena每日都係恁樣做啊，無變化，煮飯，煮飯，煮飯，煮菜，煮菜，煮菜。做bumbu，做bumbu，洗碗筷，洗碗筷，就係恁樣啊。你看𠊎做个，𠊎切烤那東西啊，烤啊爛爛个啊。做邊間啊，兩班，碗白嘢落來，淋了啊，出力翹啊，放在車頭个，幾大卜樣啊，頂啊樣。係哦，自家做工都毋會吧，做做事頭那痛啊，恁重啊，該你那隻大力都會。該你們這個用來白嘢落十個咧，你一隻愛變啊，現在就有30個咯，變個風啊。一白啦，係重了。你無力个都毋好啊。Tapi該長个啊，𠊎先拿到有個表情，拿到個關。我看年前我有經驗。該自家毋知可以問佢个頭就，gimana呢？哦，gampang呢講啊，你貨人个，做事个貨人，你知係無？你講自家做事無貨人，自家死了，自家毋知啊。佢同𠊎去買問人啊，人家嘛个本奧利亞會識个，个沒有干種个，沒有个海陸啊啦。該海陸个奧利嘴啊，該種个梨啊，梨奧利啊，該𠊎前後背前看啊，會識生到，係毋會？吂知佢蛋糕个放到。 哎，我也有，真的，奧利。 啊？該兜係合背哇，合背哇。Tapi該海陸个蛋糕个話，你係親戚無啦？該梨奧利个東西啊？啊。哦，啊，你本來知道，𠊎開YouTube看呢，𠊎寫。哦，該YouTube吂知蛋糕个放到啊，你係無分YouTube自家會尋死啊，你明白啊？Jadi自家該，咁貴開門，開門你無打開來，你還會尋無？尋了，叮當轉尋毋到。吂知啊，該係放。還係毋識講過个東西哇？無辦法，memang愛講錯啦去。講錯啦去，memang講錯啦去，根本10年前哦，cuma自家聽背，那欠啊。Tapi毋識講那欠啫。 毋識記咧。 Tapi該邊个鬧哦。該車來了一趟，又加一趟，來了一趟，又加一趟，做到暗晡又做。我們該時間也可以用轉咯，轉咪轉咯，哎呀，你kerja lembut咯，kalau mau kerja lembut， 咁轉好咩？好做一轉。 咁我轉好个都少做。 少做。 啊，你轉車都毋像个Kalimantan，毋識个，無鐳敢去轉車，還變變个，你看到未呢？啊，你轉車轉就，轉好轉就，毋會該頓啊。𠊎印尼人識轉車，無鐳敢轉車，你聽佢，別變，變到那个古代个山个啊，擺擺手啊，哼。Apalagi轉無fit，吂夠送無fit啊，該人送無fit啊。那老太神，老太，𠊎妹婿，毋係老太神，𠊎妹婿跟家人爭差。𠊎講恁樣个小事生事，係𠊎本錢𠊎妹看啊，送下落就送下出，送下落就送下出，佢都無來撿，萬一半鐳無來撿啊。爭到本10趟啊，送下落，送下出，朝晨頭送下落。錢這個頓个啦，𠊎妹婿本錢呢，錢那個頓个，你還你無鐳就無爭，你別談爭，𠊎爭零順个簡單个啊，無補性啊，無送下落送下出啊，係無？Kalau你做面个送下落送下出，你吂个人家送下。啊，像𠊎這買爭啊，索性，哎，udah, bos, ya. Ya，鐳辦啊，好。好嗎，老闆，好嗎？還吂睡目啊？來看下有牙人來講牙話，𠊎一下笑，哪會無分你？你還滿多个人講牙話，自家傳鐳人無講牙話，講牙話就哪會無？你查下。恁多牙人哦，講牙話嘛。先生，hello。哎呀，你好。哎，jackpot。Valencia，哎，你老你啊，喂，你啊，上下山了吧？啊？Oh, tidak. Naik orang banyak. Oh, tidak juga. Ini orang penting tidak penting bagi ngai，ngai tidak ada tahu. Ai, ngai orang penting, ngai si orang penting啊，ngai每日都跟人家客客个人，ngai orang penting啊。Ngai跟人家講講啊，pasti orang penting啦，係無啦？你當乜penting，penting咩？Stanley好無？Stanley講嘛。小二學到个生意，𠊎轉Kalimantan去啦。𠊎轉Kalimantan，𠊎看到位啊地方咧，𠊎夾去成都行來咧，該mekanik个東西賣到kompresor，賣到𠊎一個可能跟人爭差，啊，不不難啦。Yang penting小二。 Semalam. 你啊，𠊎夾去成都啊，吼，該山肚个都啊，吼，kompresor，kompresor係賣到來，鉗賣到來，裝甲賣到來，可是跟人家爭差都爭到一些。啊，最重要係經驗。有命經驗愛敢。啊，你無敢啊，哪有？敢死啊，有關照敢死，看到麼个敢死？該你買藥個，該你買搭死呢？該毋係敢死啊，該惹死啊！該買藥個關啊，該無惹死喎，該真係敢死，該惹死。啊，像恁樣敢死哇？該係講，講到無去配喎，該敢死啊！啊。你看哪裡个病人啊？還沒剪頭的嘛？還沒剪啊？有哪裡剪啊？兩個頭路啊，你啊頭家，三個頭路，恁後生人啊，多頭路。有開Dreamworld哇？Dreamworld有樣个話沒有？該人家做屋啊，兩台就會死了。好了，搞。哎，人家你睇好好吧？你燒啊燒，這燒點。啊？點我打在把很嘅。就是這樣。跟老師去當單人。𠊎差毋多𠊎該無要做做去。你也有一張單條鐳的，出出入入啊，你啊，你啊，一條條，等下你會看到。啊，食無食手啊，食啊。哦。感謝你了吧？哎呀。啊，不要開啊。自家食人个咖啡，自家感謝佢，雖然自家係頭家，tapi佢沖一分自家食啦。啊，你看，就恁樣咯，就恁樣。啊，就，阿邦，感謝你啦，𠊎轉咯，在幕後再多謝。係啊，行會。無就係無，我無時間咯，無就係。Abang makan gorengan. Hah? Yuk. Ya, ya, naik lah. Iya. 哎，快11點了，莫搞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 。𠊎也暗下無做啊，也使無熬夜，毋得了，壞了。Tapi校長愛做事恁精神，無目珠色，做事真精神。Tapi你好像愛點鐘目珠係色咯，行路都無順暢。哎，熬夜，我想講擺个錢，想熬夜，你也沒有。Adik tidak tidur, adik. Namanya siapa? Dia pandai masak, oh, kecil, oh. Roni. Hah? Ini umur berapa pandai masak, eh? Masih 10 tahun. 10 tahun udah pandai masak, ha? Siapa namanya? Roni. Saya mau aneh. Kecil dah ada ibu ya, kasihan. Itu lebih kecil lagi. Oh, boleh. Iya, kamu 10 tahun bisa masak. Aiya, kau pandai yo. Aku tengok tadi dia masak sayur. Cuci pakaian apa semua. Oh, semua dia kah? Kasihan oh. Dia umur berapa tidak ibunya meninggal? Kapan meninggal ibunya? Dia baru umur 6 tahun lebih lah. 6 tahun lebih. Ini baru 1 bulan. Itu baru 1 bulan. Kenapa ibunya bisa meninggal, Bapak? Banyak penyakit. Oh. Lama lah. Kalau ini 10 tahun bisa cuci baju, bisa masak, aku memang salut dengan ini anak. Oh. Dulu aku 10 tahun tak bisa masak, mungkin bisa bakar lah. Karena saya kerja, saya tidak mau tinggal di sini. Saya antar pergi kakak di sana. Dia jauh dari sini. Dia tuh berdua aja main dia. Oh, itu bapak itu umurnya 1 bulan itu ibunya meninggal, bapak itu ngasuh dia sampai sekarang ah. Kecil tak punya ibu. Sekarang sudah 3 tahun. 3 tahun. Sekarang 3 tahun. 你想啊，你恁衰過，無人生，老師恁衰過。你係無咩？但係佢有做飯啊，恁強啊。有做飯做菜吧，對啊。 Tapi saya suruh antar pergi kakak sana. Itu kakak tidak jauh sini. Tadi dia masak tu sayur. Eh, aku bilang, wah, kamu pandai betul ni. 啊，上海人家講啊，你看呐，上海人都細人啊，你吂知得重慶啊，還來煮樣分你食，你看啊，你細細都有煮菜煮飯啊，你看。啊，你這樣3歲啊，才講話咩？你看，佢爸有咩老？佢爸做bangunan啊，哎呀，還做bangunan啊。你都30歲好命死，像這樣你就對了啦啦啦，你要去單殺煮飯食了。Iya. Oke lah. Iya. 10歲啊，10歲煮飯食啦，才講。人生个東西，剛好做人無會凶，現在啊。佢爸做事啊，佢姆死个啊，佢一日佢姆死个啊，無呢。佢兩兄弟个，兩兄弟啊，姊妹歇啊个。佢姆死个啊，10歲煮飯啊，還看佢煮菜个。欸，哪有你恁強？還嚇到，還真个吵。佢講到矮矮，麼个人來就，係嘛？佢毋會講，你還講，啊，真好笑个喎。因為佢个老太爺正3歲啊，佢曉洗衫褲啊，啊，嘛看正兜毋去啊，啊，你个網友頂到啊，娘个假啦，這香港人个東西這，這我收錄喎。啊，tapi佢曉，啊，佢識識，啊，佢煮分佢爸，佢爸做事轉佢食咯。啊，佢曉打理啊，10歲曉打理啊，屋下肚會聽勢啊。呀，媽，你都10歲還係推難來買雞排，像講壞話咧。哎喲，sebenarnya人也愛曉啊，10歲佢都曉煮飯，曉煮菜啊。因為10歲都還係叫啊，買菜，像啊，哎，你兜細貨家己徛腳啊！你兜个細貨10歲个細貨，都全部都家己徛腳，家己細貨徛腳，佢都還毋會。佢曉煮菜啊，曉煮飯啊，曉洗衫褲啊，佢爸轉來聽食。你兜个細貨全下家己徛腳啊！哎喲，緊張又做，也愛苦了，莫變愛妹妹。佢煮个飯，打開看，熟熟啊！佢煮个菜都熟熟啊！啊？啊！10歲了，个話，該係10歲了，係毋係20歲哦？係毋係18歲哦？啊，這老太陽3歲，這咩事啊？無阿姆啊。該40歲个朋友帶佢去做bangunan啦，哎，妹妹个你不開苦。該人家講10歲，係哇？10歲就煮飯啊，煮菜啊，洗衫褲啊。啊，該佢爸講啊，該𠊎看過喲，係𠊎無看過，𠊎先敢講。該𠊎看過，𠊎有感覺啊。頭先𠊎看佢煮飯，用个gas爐，佢係無用飯煲啊，用gas爐煮啊，𠊎去看个飯熟無，係熟熟啊。人家煲八个煲。係，佢會買一天煲，分佢用哦，那世界个嘛。Ya bisa bikin nasi lemak ka。往擺𠊎都30歲，也係曉煮飯啊，曉啊，也會巧啊。曉。往擺𠊎都30歲曉煮飯。做麼自家个也愛無分自家煮。Tapi係講也愛去南轉，毋喊自家愛，毋係自家來屋下自家煮。往擺煮飯係愛裝飯火啊，係無裝飯火係飯燒燶。往擺係煮飯係用柴卡柴殼啊。哎，𠊎來恁久啦，多點鐘啊。來看多一點鐘。哦，已經來無夠完。好了呀，sampai di sini dulu。哎，休息吧。OK啊，感謝你了呀，還有睡目少再做事。尋鐳個樣，還沒聽明。OK，拜拜。